আসসালামু আলাইকুম ভিউয়ার্স, আজকে আমরা আবার আরেকটা নাটক লইয়া আই গেছি আপনাইন্তর সম্মুখে, মানে আপনাইন্তর লগে অউ নাটক ব্যাপারে ব্লগ ভিডিওত আপনাইন্তর লগে গফ করিয়ার। আজকুর লিড রোল অইবো গিয়া আমরার আব্দুল হকদার, কারণ আব্দুল হকদার আজকুর হালত খুব খারাপ অইবো বাটে বুঝা যার ওলা। ডাইরেক্টর সাবে কিতা কররা ইনো? বাংলাদেশি লুঙ্গি লাগাই। আচ্ছা। হবাজি ভাই দিনি? আপনে মাতিতা না নি এখন? ঠিক আছে। দুমা উড়ের দুমা। নাটক দেখবা। দুমা উড়ে আই নাটক। সুধী সম্মানিত ভিউয়ার্স, আশা করি আপনারা মুহিত ভাই আজকে নাই, আর মুহিত ভাই সম্মানিত ভিউয়ার্স, তুমি কইলা নায়নি? সুধী সম্মানিত ভিউয়ার্স, আশা করি আপনারা ভালা আছইন। আলহামদুলিল্লাহ, আমরাও ভালা আছি। আইজও দেখরায়নি, টেমা গরম, এখন বর্তমানে ঠান্ডা নি আপনার। ধুমধাম শুটিং চলের, আপনারা বেশি বেশি করি শেয়ার করবা, বুঝছইন নি? বেশি বেশি করি দেখবা। বেশি বেশি করি দেখবা আর শেয়ার ওগুতা করবা, যত পারইন বেশি করি শেয়ার করবা। আর আমরা সবর লগে দোয়া করবা, বিশেষ করি আমরার ডাইরেক্টর সাবর লগে দোয়া করবা আপনারা। ঠিক আছে। ডাইরেক্টর সাব, আপনে বাংলাদেশি লুঙ্গি লাগাইয়া আর শার্ট লাগাইয়া তো আপনে রেডি অই গেছইন। আমরার দর্শক অকলরে কিছু কউক্কা। আমি বালা ব্যবহার অতবিল পাইমু, অতবিল থাকমু নরম, আর বাদ ব্যবহার পাইলে অইছে আমার টেমা গরম। আচ্ছা, আচ্ছা। ইয়া গরম করিও না এখন, বাদ দেও। মনো করো আমি তুমারে কইমু, আমি সিনটা বালা করি বুঝিলাই। রহমত চা, তুমি কুদাল না, এমনে ওলা হাত দি। এমনে অত অত করছান, যেলা কুদাল দিছে তাই। যেলা কুদাল দিছে তাই, ওলা অত অত করছান। তখন এর বাদে? তুমার কুদাল নাই, তো আমি নাই দেখি নাই। তোমার চা, এখন কুনু তুমার কুদাল নি বলে না, আমার তো কুনু কুদাল। কিন্তু নাই তো, আসার তো আমি নাই দেখি নাই। ওটা দিনে আমার কিতা অই গেল। ও কিন্তু দেখিয়ালে আমার একটা না একটা কিতা করো না, আর আমার মনে হয় যেন তার ও কিতা বুঝে, একবার মনে করলাম বার বুঝে লিয়ে যাইতে। আচ্ছা, আসো কিতা লাগি? তারা আইবা। আচ্ছা, সিন বুঝাইতে যদি তুমি আসিলাও। না, ওই সময় তারা আইবা। আইয়া, আইয়া তুমি এন্ট্রি মারি দিও। ঠিক আছে, এন্ট্রি মারি দিতাম এখন আমরা। একমাত্র বড়ার ধারো গেলে বন্ধ। আছে, আবার কুনু কুনু জাগাত নাই। কুনু কুনু জাগাত আওয়াজও অইছে। আসসালামু আলাইকুম ভিউয়ার্স, আপনারা ফোন করতরা ই নাটকর ব্লগ আয় নাকি, বা অনেকে ফোন করি কইতরা নাটক কিবান আগামী কাইল আইতো না, নানি? নাটক আগামী কাইল আইবো, ওটা রাইত 7টার সময়। আর ব্লগও আপনারা বর্তমানে দেখতরা। আর ই নাটকটা অইন্য নাটক থাকি একটু আলাদা। ই নাটকও আমরা বর্তমান ট্রেন্ড যে মেসাব অকল লইয়া ট্রোলিং চলের, রোস্টিং চলের, ওটার বিষয়ে কিছু আলোচনা করছি। আর কমপ্লিট জ্ঞান নাই যে কুন জিনিসটা বাদ, কুন জিনিসটা বালা, এখান বুঝার। বাট যতটুকু আমরা বুঝছি যে কুন জিনিসটা বাদ বা বালা, আমরার ব্রেইনে যতটুকু খেলাইছে, অউ জিনিস, অউ ব্রেইনর উপরে ভিত্তি করি আমরা নাটকও তুলিয়া ধরছি। আপনারা আশা করি নাটক দেখলে বুঝবা। আর ই নাটকর দুইটা পার্ট লইয়া আমরা ডিসকাস করছি, একটা অইলো গিয়া ফানি, একটা অইলো তো পার্ট। তো ফানি পার্ট অইলো গিয়া টেমা গরম, নাটকর নামর উপরে ডিপেন্ড থাকবো। আমরার নাটকর নাম অইলো গিয়া টেমা গরম। আর টেমা গরমও আমরার আব্দুল হক দা অ্যাক্টিং করছইন, খুব দাসু অ্যাক্টিং অইছে। আর নাটকটা একটু অনেক পুরা লম্বাও নায়, বাট্টিও নায়, মোটামুটি একটা 25 মিনিটসর আশপাশ অইবো। আপনারা দেখবা। আর নাটকর লাস্টে একটা পার্ট আমরা দিছি, পার্টটা কিন্তু খুব ইন্টারেস্টিং, ই পার্টটা দেখা মিস করবা না। আপনারা নাটক লাস্ট পর্যন্ত দেখবা। আর আগামীকাল রাইত 7টা আপনারা অপেক্ষাত থাকইন, নাটক আইবো ইনশাআল্লাহ। তো ভিউয়ার্স, আমি আপনাইন্তরে আরেকটা জিনিস শেয়ার করতাম চাইয়ার। আমরার মানে কয়েকজন ভিউয়ার্সে আমরারে বিভিন্ন যোগাযোগ মাধ্যমে, হোয়াটসঅ্যাপ, ফোনর মাধ্যমে আমরারে কইন যে আপনাইন্তর সাবস্ক্রাইবার মানে ধীরে ধীরে বাড়িতরা, অত আস্তে বাড়ইন কেনে? তো আমি আপনাইন্তরে কইতাম চাইয়ার যে বালা জিনিসর গ্রোথ আস্তে আস্তে অয়, কিন্তু বালা জিনিসর পতন অয় না। আর যে জিনিস মানে আখতাও গ্রোথ অইযিবো, ইগু আখতাও নিচে লামতে পারে, ই চান্স আছে। তো আমরারটা ধীরে ধীরে গ্রো অর, আশা করা যায় আমরারটা পতন অইতো নায়। আর আপনাইন্তরে কইয়ার, আমরার অনো একটা গ্রাফ দেখতা পাইতরা, তো গ্রাফর মাঝে 47% ভিউয়ার্স আরি যারা আমরার ভিডিও কন্টিনিউ দেখতরা কিন্তু চ্যানেলটা সাবস্ক্রাইব করছইন না। তো আপনারার মাঝে বুঝবা পাইতরা কে কে সাবস্ক্রাইব করছইন না, নিচে সাবস্ক্রাইব বাটন আছে, সাবস্ক্রাইবটা করিলে আমরার অউ 47% কমপ্লিট অইগেলে মনো করইন আমরার যা সাবস্ক্রাইবার আছইন আরও অতটা বাড়ি যিবা। তো আপনারা যুদি সহযোগিতা করইন, ইনশাআল্লাহ ইটা পুরা অইবো, আমরাও খুশ অইমু। আমরা নাটক বানাই, কষ্ট করি, ভিডিও বানাই, আপনাইন্তরে উপহার দেই হিসাবে আপনারা like, comment, share করইন, ওটা দেখি আমরা খুশি, আমরা কষ্ট ভুলি যাই। কিন্তু অউ একটা জিনিসও মানে কুনু সময় দুঃখ লাগে হামাইয়া দেখার বাদে যে আপনারা মানে 50% মানষে সাবস্ক্রাইব করছইন আর 50% মানষে সাবস্ক্রাইব করছইন, যদিও 50% নায়, 47 আর 52 হিসাবে অলা অইবো, 47 আর 52, তো প্রায় 50-50 আরি। তো আপনারা যারা সাবস্ক্রাইব করছইন না, সাবস্ক্রাইব করিলিবা, আমরারে সহযোগিতা করবা। আর আজকর ব্লগটা অখানো সমাপ্ত করলাম। আসসালামু আলাইকুম।